রশি। রশি, একটা রশি। রশির মাথা কয়টা? দুইটা। দুইটা। ওবা একবারে অন্য গাইড কি রইছে? ও তুমি দেখো না, নিকুর মাঝে গাইড কয়টা? গাইড তো নাই। নাই। কিন্তু দুই মাথা দুইটা। গাইড দুই নাই। মাথা। গাইড নাই না নি? হ্যাঁ, গাইড নাই। ছিলাও নাই, জুড়াও নাই, হ্যাঁ। ঠিক আছে। মানে একদম ক্যামেরার সামনে আনি দেখাও না। মানে জাদু বলতে ভারতবর্ষর নাই, আমি কইছি না যে জাদু নাই। আমার নাম হইলো বশির উদ্দিন। রেডি, এক, দুই, তিন, চল, রেডি। ওবা। পরে দিকে দেখা যাবে। ও যখন একটা রশি ফেসে যে দুইটা ডবল মাথা খুই গেছে। ফু মারমু মাথা, একটা মাথা বাড়িছে। আর আবার ফু মারমু, আরেকটা বাড়ে। তুলে দিছে, কাটছে। আপনারা ক্যামেরার সামনে কয়টা মাথা দেখা যায়? এখন তো দেখা যার মাথা চাইরটা দেখা যায়। চাইরটা দেখা যায়। চাইরটা দেখা যায়। চাইরটা। রেডি, এক, দুই, তিন কইমু আমি, একটা মন্ত্র মারমু, মাথা দোটা খুই দিব। বর্তমানে জোড়া লাগি যান না কিতা? দেখি কিতা কথা। দেখো খালি তুমি। দেখি বশির ভাই, বশির ভাই। বশির ভাইর আর খাতরা ম্যাজিক দেখো, এটা মানে জাদু না, অ্যাকচুয়ালি ম্যাজিক। আগে আসলো দুই মাথা, বাদে এখন হইছে চাইর মাথা। এখন হইছে কয় মাথা? এখন হইছে দুই মাথা। দুই মাথা দেখা। আর এর মাঝে গাইড কয়টা আছে? মাঝে গাইড তো একটা। কোনো তো দেবো। ধরো। দা খান আনিও না। তুমি ওটা ধরো। দা খান হরাইলাম। ধরবা, রেডি, এক, দুই, তিন। মাঝে গাইড কয়টা আছে? এগু দেখলাম তো। ফু মারমু, একটাও নাই দেখুন। হ্যাঁ? এ, ও দেখো, খাতরা, খাতরা, বশির ভাই। বশির ভাই, ইটা কি? ও কাটিলাই নু। হ্যাঁ? ও কাটিলাই নু। ও নু কাটিলাই গেল, গেল কানো? ডাইরেক্ট মাঝেদি কাটিছো। ডাইরেক্ট মাঝেদি দাদি কাটিছইন। তুলাও দিছো আমি দেখি আর। দুই টুমা দেখছি। এর বাদে ফিরে আইছে কি? আমারে, আমি কই আর হুনো। আমারে বালা মতে আতোয়া বান্ধি ও ঘরর ভিতরে আরে এক গ্রিল লাগাইবায়। আর আমি যদি বারাই দিতে পারি না, আমি আমার বেটা নাই। ও ভাই, তুমি পারবা, তুমি পারবা, বশির ভাই, পারবা। রশি কাটিয়া আবার জোড়া দিলে আইলা। তুমি পারবা। ও, বিয়া করলে নি? হ্যাঁ? আমি তো, আমি চকুর সামনে। আমার মামু, আপন মামু, অরিজিনাল আমার আপন মামু। ও। আমি নিজে কনফিউজ হয়ে গেছি, তাই কাটিছে নিচটা ঠিক মাঝে। মাঝখানো। বুঝছো না নি? কাটিয়া কেন আবার জুড়াও দিছো? জুড়াও দিছো, আমরা দেখি। জুড়াও দিছো, এনে আমি অরিজিনাল কনফিউজ, আমি এগু কিতা লাগে। এখন তো আমার ভাগনার আমি শিখাইছি না। কিন্তু মোবাইল নম্বর খালি নিবা, 6002643053। শ্বাসে মারা, সর্দি জমা, দমে মারা, বাচ্চার আর পয়সা লাগে না। বিনা পয়সা দিয়া দেই। এই বাসন্তীর একটা বাক্স আছে, মানে ছোট মোটো। ও বাসন্তীতে আপনারা দিতা, বাচ্চার আর জুয়ার, এসটির আর ওগুর লাগি আমি আনছি মক্কা থাকি একটা বস্তু। এগুলো পয়সা লই না ভাই। তার লাগি আমি পয়সা দিয়ে আনছি। হিনোর 10 টাকা, ইনোর কত, 250 টাকা। 250 টাকা। আমি পয়সা লই না। একজন মানুষের যদি আরাম পায়, আমার লাগি দোয়া করতো, ওটা হলো বড় জিনিস। বড় জিনিস। না, ভুল মাতি না, ঠিক আছে, ঠিক আছে। এটা অনেকে আমি ব্যবসা করার লাগি জিনিস আনে, বা আল্লাহ বাদে জিনিস আনে ব্যবসা করতা, আমি ব্যবসাত নাই। আমার আল্লাহ কমাইতা আর আমি উঠছি আল্লাহ। আমার লাগি দোয়া করতা, আর শ্বাসে মারা, সর্দি জমা, ছোট বাচ্চারা পয়সা লাগতো না। আর যদি দিও কেউরর, বড় মানুষের শ্বাস ব্যায়াম হয় বা শ্বাস ব্যায়াম হয়, তে পয়সা লাগবো। লাগি এগুলো আমার লইয়া আনা, আমি লইয়া আনা, এগুলো আমার, আচ্ছা। ইন্ডিয়া থেকে লওয়া, আর এগুলো আমার আল্লাহ বাড়ি লওয়া, আল্লাহ বাড়ি জিনিসের পয়সা আমি লই না। না, ঠিক আছে, আমার লাগি দোয়া করতা, আমার বাড়ির লোক এত বাড়ি বিশ্বাস হইলে আমার লগে যোগাযোগ করবা। আর আমি শয়তানি চিকিৎসা আমার ঠাইন নাই, আর শয়তান বান্ধিয়া থুই আমি ভাত খাই। আমার নাম বশির। অ্যাকচুয়ালি মনে করলো এই ধরনের মনে করলো যার রোগ থাকে গিয়া আইবা, আইয়া বশির ভাইর লগে আইয়া বশির ভাইর লগে কন্ট্যাক্ট করতে পারবা। আমরা থাকা অবস্থায় দেখছি ফোন আইছে গিয়া, বহুত ফোন আইছে গিয়া, আবার পরে দেখছি বেঙ্গালুরু থাকি পর্যন্ত ফোন আইছে, মানে ঔষধ দিবার লাগিয়া। এই ধরনের মানে যদি আপনারা সমস্যা থাকে তাহলে আইবা, যোগাযোগ করবা গিয়া বশির ভাই। নম্বর তাইন অলরেডি কইয়া আর লাগে আবার এখানে আগে এখন আবার এরিয়া কইয়া দিলাম মানে। রাতাবাড়ি বাজার বড় ফ্যাক্টরি, মানে শিলচর থাকি আইলে হাইলাকান্দি হইয়া আইতে পারবা, আয়নাখাল হইয়া আনিপুর রাতাবাড়ি, আর করিমগঞ্জ থাকি ডাইরেক্ট, আর যদি ধর্মনগর আগরতলা আইন, পাথারকান্দি থাকি সামনের স্টেশন খানের বাজার আনিয়া অনো লামিয়া বাইপাস ওবায়দি আইবা, পূবেদি আইয়া রাতাবাড়ি আইবা। নাম্বার হয়ে যাও। 6002643053। আর আবার আইবা, আমারে আত-পা বান্ধিয়া দিলে ফুরকিত ফেলাইছিলা দেখলা নি? আবার আইবা। হ্যাঁ। তে বান্ধিয়া ফেলাইলা, আমারে গ্রিলর ভিতরে ঠালা মারি বা কুটমুটি স্কুটার মধ্যে চতুর্দিকে ওয়াল, আর গ্রিলর ভিতরে ঠালা মারি রাখবা। 2 মিনিটর ভিতরে যদি আমি বারো পারি না, গ্রিল থাকবো বন্ধ। ভাই, পারবায়, তুমি রশি ওখান কাটিয়া যখন মানে জোড়া লাগাইতে পারছো, পারবায়, পারবায়। হ্যাঁ, ঠালা রশি যখন কাটি পারবো। না, অরিজিনালি আমি আবু কনফিউজ তো। আমিও তো কনফিউজ। ডাইরেক্ট নিচটা মিডিল। আমি তো আলি ভিডিও বন্ধ করি লাই না, বাদে ইটা তো মাল বাদে গেলে কিলা কর লাগে আর কোয়া লাগবো। দেখা গেছে, সারা তো ওই, ও। ডাইরেক্ট মিডিলো অনো কাটা, ও ইবা এক মাথা, ইবা এক মাথা, অনো দুই মাথা দি জোড়া দিছে। গাইডও দিতে দেখি আর। ওলা গাইড দিছইন, তাইন দিছইন guide, OLA guide দিছইন। OLA guide. OLA guide দিছইন। এরপরে ওখান জোড়া লাগি গেল। জোড়া লাগি গেল। আমি কই জাদু আছে। আছে। আর ইবাই ওই লাগিয়া মানে বাইক স্ট্যান্ড করইন মানে V2 bike একটা আছে, ও তাই মানে ইখানো আইয়া পাই গেছি। শূন্য তুলে মারছে না, আমি নানি, এখন বর্তমানে প্লেন বানাইবা। ও তারে কইছি মোটর আনতাম, অত বড় মোটর হইলে দুইও বাইক, মামু বাইক না, দুই দেশা উড়ি যায়। মামু বাইক না যেখানে আপদ নাই সেখানে। আপনারা আইবা, আমার লগে যোগাযোগ করবা। ধন্যবাদ। আমার গ্রিলর ভিতরে হারাইয়া টানা মারি রাখবা, লকআপর ভিতরে হারাইয়াও, এর বাদে হইছে না। এগু নেক্সট দিন। এগু নেক্সট দিন আইবো দিন। আমারে একবার নিছিল, হো, জেলো, কয় না, এগুরে রাখলে ওর ভিতরে আছে, ঘর থাকি মানুষ বার করি দিব, হাবুদি, জেলুয়ান, হাবুদি, ফুন্না জেলুয়ান, সব বার করি দিবা, আমিও নাই, তারাও নাই। আর শুকাইতো। ওইলা আমারে ফারলে নি হারাও, আমার কোনো অসুবিধা নাই, আমি এখন বাড়ি যাই। ঠিক আছে, ঠিক আছে। ধন্যবাদ, আসসালামু আলাইকুম।